登鸛雀樓，王之渙。白日依山盡，黃河入海流。欲窮千里目，更上一層樓。白話文嘅意思係，夕陽沿住群山慢慢咁沉落，黃河嘅河水一直奔流到大海度。如果想睇到遙遠千里嘅景色，就要登上更高嘅城樓。呢首係一首五言絕詩，第二同第四句押韻。喺意境方面，詩喺開頭鋪開咗廣闊嘅場面，勾畫出鴻運蒼茫嘅意境。詩人企喺高處，面對住壯麗河山，就想再望遠啲。詩嘅中段，由眼前壯闊嘅景色激發起內心豁達之情，將滿懷胸襟同埋上進嘅抱負寄託喺登上城樓嘅舉動度。想要望得更遠，就要企得更高。喺修辭方面，詩嘅頭兩句運用咗對偶，白日對黃河，依山盡對入海流。遠山嘅日落同埋濱河滄海互相輝映，空間縱橫交錯。詩中亦都用咗誇張法，千里目放大咗視野，跨式目光可以睇到千里咁遠。最後用咗雙關同埋寓意，更上一層樓，暗含人生哲理。想要擴闊眼界，就必須持續上進，自我提升。